हाई व्यूअर्स वेलकम टू विजय ब्रदर्स। सो विजय ब्रदर्स वाले भी ऑलरेडी 3 ब्रांचेस उन्नायंडी, కొత్తపేట అండ్ అశోక్ నగర్। అదే విధంగా ఇప్పుడు జైన్ టు మెట్రో స్టేషన్ పిల్లర్ నెంబర్ వచ్చేసి 689 ఆపోజిట్ లో ఉంది ఇంకో బ్రాంచ్। ఇది హైదరాబాద్ నగరది మనకు షిఫ్ట్ చేశారండి జైన్ టు మెట్రో స్టేషన్ ఆపోజిట్ కి। అండ్ అలాగే ఇది చాలా వాకబుల్ డిస్టెన్స్ లో ఉంటుంది। అండ్ మీకు ఎలాంటి ప్రాబ్లం ఉన్నప్పటికీ కూడా కింద స్క్రోల్ అవుతున్న నెంబర్ కి గనక కాంటాక్ట్ చేసినట్లయితే అడ్రస్ పరంగా కూడా ఎవ్రీథింగ్ మీకు ఎవ్రీ డీటెయిల్స్ అనేది మా వాళ్ళు ఇవ్వడం జరుగుతుంది। అండ్ అలాగే మనం ఇవాళ చూడబోతున్నటువంటి సారీస్ వచ్చేసి बेनारस लो समर सिल्क सारीस चूस्तुन्नाम। ई सारीस मात्रम चाला डिफरेंट गा उन्नायी अंड डिफरेंट कलर कांबिनेशन्स कूडा चाला अद्भुतंगा उन्नायी। आ सारीस एंटो ओकसारी चूसेद्दामु। ओके फस्ट सारी चूस्तुन्नामु मनकि डार्क ग्रीन वच्चेस्तुन्नादि। इदि कंप्लीट गा डार्क ग्रीन बेनारस समल सिल्क सारीस। मन बॉर्डर वे मन की ब्रोकेट वे मन की कड़ी बॉर्डर लगा चेक्स डिजाइन ब्रोकेट बॉर्डर वे अंड मन की रेडिश इच्छी मन की डार्क ग्रीन की बॉडी अंत मन की गोल्ड सारी फ्लवर् बंचेस अनेटी आल ओवर सारी अंत कंटिन्यू होता है सारीस की। सो ई सारी की बॉर्डर किंद उन्नटुवंटि बॉर्डर वच्चेसि डबल बॉर्डर लागा तीसुकोवडं जरिगिंदि। 10 इंचेस बॉर्डर अनेदि मनकि पेद्द सैज लो मनकि ई विधंगा एलिवेट अवुतुंदि। ఒక బోర్డర్ వచ్చేసి ఫ్లవర్స్ డిజైన్ ఉంటుంది, ఇంకొక బోర్డర్ వచ్చేసి మనకి చెక్స్ లో బ్రాకెట్ బోర్డర్ అనేది ఓవరాల్ కంటిన్యూ అవుతుంది। సో వెరీ వెరీ గ్రాండ్ లుక్ కనిపిస్తుంది మనకి బోర్డర్స్ వల్ల ఇది। అండ్ ఈ సారీకి మనం పల్లు చూద్దాం। దిస్ ఇస్ ద పల్లు అండి। సో షార్ట్ పల్లు బట్ ఇట్స్ అ వెరీ సింపుల్ అండ్ సూపర్బ్ కనిపిస్తుంది ఫ్లవర్స్ డిజైన్ అండ్ కాంట్రాస్ట్ సారీకి పల్లు అండ్ బ్లౌజ్ అట్ ద సేమ్ టైం మనకి బోర్డర్ అనేది కాంట్రాస్ట్ లో ఇవ్వడం జరిగింది। బ్లౌజ్ చూద్దాం। This is the blouse and the contrast lo mana thread lo ee vidhanga ivadam jarigindi and hand purpose ki use cheskovadaniki kuda mana border anedi icharu। So ee saree cost vachesi 4585 rupees maatrame kevalam and alage indulone inko saree color combination chuseddamu ee maatram aalasyam cheyakunda। And ee saree color vachesi manchi parrot green paina manaki purple border anedi icharu। बॉर्डर्स वाला लुक अनेदी इट्स अ वेरी एलिगेंट लुक अनेदी मन की कंपिचेस्तुंदी सारीस कंटे कूडा। बॉडी अंता कूडा मन की फ्लवर् बंचेस अनेदी एलिवेट अवुतायंडी आल ओवर बॉडी अंड बॉर्डर वच्चेसी पैन कड़ी बॉर्डर वच्चेस्तुंदी अंड किंद वच्चेसी मन की डबल बॉर्डर लागे मन फ्लवर् डिजाइन अनेदी बैकग्राउंड अंता पर्पल लो मन की मंचि जर्री वीविंग तो मन की ई विधंगा बॉर्डर अनेदी ब्रोकेट बॉर्डर एलिवेट अवुतुंदी फ्लवर् अंड ब्रोकेट रेंडु। अंड ई सारी की पल्लू चूद्दाम। दिस इज द पल्लू अंडी पिंक कॉन्ट्रास्ट पिंक वच्चेस्तुंदि मन की पल्लू अंड ब्लौज कूडा लांग विथ बॉर्डर कंटिन्यू अवुतुंदि। अंड ब्लौज चूद्दाम। इदि वच्चेसि मन ब्लौज ई विधंगा कॉन्ट्रास्ट पैरट ग्रीन की मंचि पिंक कलर कांबिनेशन लो ब्लौज। अंड ई सारी प्राइस वच्चेसि 4580 रूपीस ओनली केवलम चाला अंटे चाला रीजनबल प्राइस। अंड अलागे इंको सारी चूसेद्दाम। सो ई सारी वच्चेसि मंचि ब्लैक अंड रेड कलर इट्स अ वेरी वेरी नाइस कलर कांबिनेशन। मनकि ई सारीकि वच्चेसरिकि मन बॉडी अंता कूडा मंचि फ्लवर्स मोटिव्स अनेदि आल ओवर बॉडी अंता कूडा कंटिन्यू अवुतुंदि। अंड बॉर्डर वच्चेसरिकि मनकि मंचि मेरून शेड लो डबल बॉर्डर अनेदि तीसुकुन्नाम फ्लवर्स अंड अलागे ब्रोकेट डिजाइन अनेदि एलिवेट अवुतुंदि बॉर्डर अंता कूडा। से लांग बॉर्डर इच्छा मन की 10 इंचेस बॉर्डर अंड 4 बॉर्डर प्लेन इच्छा रेड कलर। अंड सारी की मैं पैन उ बॉर्डर शॉर्ट बॉर्डर अने चेक्स डिजाइन एलिवेट अंड ब्लैक अंड मेरून कलर कलर कांबिनेशन अने चाल अद्भुत होती। ब्लैक पैन मन की मेरून इच्छा कॉन्ट्रास्ट अंड अलागे मन की पल्लू अंड ब्लौज मन की मेरून वे दिस इज द पल्लू अंडी। सो शॉर्ट पल्लू बट डिजाइन मात्रम चाला अद्भुतंगा उंदी। सारीस बनारस समल सिल्क अनेदी सारीस वच्चेसी। सो वेरी ब्यूटिफुल कलेक्शन अंड दिस इज द ब्लौज। सो ई सारी प्राइस वच्चेसी 4580 रूपीस मात्रमे केवलम। अंड इप्पुडु इवाल चेसिनटुवंटि एपिसोड वच्चेसी मनकि जैंट ब्रांच लो उन्नटुवंटि
సారీస్ అన్నమాట. సో మీకు ఈ సారీస్ కావాలి అనుకుంటే వెంటనే స్క్రీన్ షాట్ తీసి కింద స్క్రోల్ అవుతున్న నెంబర్కి వాట్సాప్ చేయండి, లేదంటే షాప్ని విజిట్ చేసిన కలర్ కాంబినేషన్స్ డిజైన్స్ చాలా చూడొచ్చు. ఓకే, మనం ఇందాక చూసినటువంటి శారీ వచ్చేసి మంచి బ్లాక్ అండ్ మెరూన్ బార్డర్ తీసుకున్నాం కదా, బట్ ఇదేంటంటే మనకి మంచి చిల్లీ రెడ్ కలర్ కాంబినేషన్కి మంచి బార్డర్ అనేది బ్లాక్లో తీసుకోవడం జరిగిందండి. ఇట్స్ అ వెరీ బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండ్ చాలా అద్భుతంగా ఉంది. సో ఈ శారీకి కనుక మనం ఒకసారి బార్డర్స్ కనుక అబ్జర్వ్ చేస్తే పైన కింద కూడా మనకు ఒక 7-8 inches బార్డర్ అనేది ఇవ్వడం జరిగింది. దిస్ ఇస్ ద బార్డర్ అండ్ ఒక వేవ్ డిజైన్ అనేది మనకి బ్లాక్ పైన రెడ్ షేడ్లో కూడా మనకు వేవ్ డిజైన్ ఎలివేట్ అవుతుంది, బ్లాక్ బార్డర్స్ వచ్చేస్తుంది. పైన కింద కూడా సేమ్ బార్డర్ అనేది కంటిన్యూ అవుతుందండి. అండ్ అలాగే ఈ శారీస్కి బాడీ అంతా కూడా మంచి లీఫ్ డిజైన్ అనేది ఎలివేట్ అవుతుంది. లీఫ్ డిజైన్ మనకు ఒక బంచెస్ టైప్ లాగా ఆల్ ఓవర్ బాడీ అంతా కూడా ఈ డిజైన్ అనేది కంటిన్యూ అవుతుంది. సో ఈ శారీస్కి మనం ఒకసారి పళ్ళు చూద్దాం. దిస్ ఇస్ ద పళ్ళు అండి. పళ్ళు వచ్చేసి రెడ్ పైన మనకి కాంట్రాస్ట్ బ్లాక్ అండ్ అదేవిధంగా మంచి గోల్డ్ జరీ వీవింగ్తో మనకి ఫ్లవర్స్ డిజైన్ అనేది చాలా నీట్గా డిజైన్ చేశారు. కాంట్రాస్ట్ వచ్చేసింది. దిస్ ఇస్ ద పళ్ళు అండ్ బ్లౌజ్ కూడా వచ్చేసి మనకి కాంట్రాస్ట్లోనే ఉంటుందండి. చిల్లీ రెడ్కి మంచి బ్లాక్ కలర్ కాంబినేషన్, బ్లాక్ కలర్లో మనకి ఈ విధంగా బ్లౌజ్ కూడా ప్లెయిన్ ఇచ్చారు అండ్ బార్డర్ కూడా ఇవ్వడం జరిగింది. ఇది హ్యాండ్ పర్పస్కి కూడా మనం యూజ్ చేసుకోవచ్చు బార్డర్ అనేది. అండ్ ఈ శారీ ప్రైస్ వచ్చేసి 4180 rupees మాత్రమే, కేవలం 4180 rupees మాత్రమే వచ్చేస్తుందండి. అండ్ శారీస్ మాత్రం చాలా బాగున్నాయి. బెనారస్ సమల్ సిల్క్ శారీస్ కలర్ కాంబినేషన్స్ డిజైన్స్ చాలా అంటే చాలా ఉన్నాయి. షాప్ని విజిట్ చేస్తే మీరు ఆ కలర్ కాంబినేషన్స్ డిజైన్స్ చూడొచ్చు. సో నెక్స్ట్ శారీ మనం చూస్తున్నాం కదా, మంచి పింక్ కలర్ కాంబినేషన్ పైన మనకి లైట్ ఆరెంజ్ షేడ్లో ఉన్నటువంటి బార్డర్స్ అనేది ఇవ్వడం జరిగింది. మనకి లైట్ ఆరెంజ్ పైన మనకి పింక్ వీవింగ్ కూడా వచ్చిందండి. ఇట్స్ అ వెరీ నైస్ డిజైన్. కడ్డి అండ్ ఫ్లవర్స్ బార్డర్ అనేది డబుల్ బార్డర్ లాగా మనకి ఈ విధంగా ఎలివేట్ అవుతుంది. బార్డర్స్ వచ్చేసి పైన కింద కూడా అట్ ద సేమ్ టైం అదే బార్డర్ అనేది ఆల్ ఓవర్ శారీ మొత్తం కంటిన్యూ అవుతుంది. అండ్ బాడీ అంతా కూడా మనకి చిన్న చిన్న ఫ్లవర్స్ బూటీస్ అనేది ఇవ్వడం జరిగిందనమాట. దిస్ ఇస్ ద బాడీ అంతా కూడా మనకి ఈ విధంగా ఫ్లవర్స్ బోటీస్ అనేది వచ్చాయి. అండ్ ఈ శారీకి మనము పళ్ళు చూద్దాం. ఇట్స్ షార్ట్ పళ్ళు అండి, బట్ లుకింగ్ ఈజ్ వెరీ నైస్. ఓవరాల్గా కంప్లీట్గా బ్రోకెట్ పళ్ళు అనేది ఇచ్చారు మనకి ఫ్లవర్స్ డిజైన్, అలాంగ్ విత్ బార్డర్ కంటిన్యూ అవుతుంది. అండ్ కాంట్రాస్ట్ ఇచ్చారు మనకి పళ్ళు అండ్ అదేవిధంగా బ్లౌజ్ కూడా మనకు కాంట్రాస్ట్ ఈ విధంగా బ్లౌజ్ వచ్చేస్తుంది. అండ్ హ్యాండ్ పర్పస్లో యూజ్ చేసుకోవడానికి ఈ విధంగా బార్డర్ కూడా మనకి ఎలివేట్ అవుతుందండి. సో ఈ శారీ కాస్ట్ వచ్చేసి 4180 rupees మాత్రమే కేవలం, అండ్ చాలా అద్భుతంగా ఉన్నాయి బెనారస్ సమల్ సిల్క్ శారీస్ అండ్ 4180 rupees మాత్రమే వచ్చేస్తుంది. అండ్ ఈ శారీ కనుక మీకు నచ్చినట్లయితే వెంటనే స్క్రీన్ షాట్ తీసి మాకు వాట్సాప్ చేయండి. అండ్ నెక్స్ట్ శారీ కలర్ వచ్చేసి మంచి రెడ్ అండ్ బ్లాక్ తీసుకున్నాము. రెడ్ పైన మనకి బ్లాక్ బార్డర్ అనేది ఇవ్వడం జరిగింది అండ్ ఫ్లవర్స్ బోటీస్ వచ్చాయి అండి. మనకి ఆల్ ఓవర్ బాడీ అంతా కూడా ఫ్లవర్స్ లీఫ్ ఫ్లవర్స్ అనేది వచ్చేసాయి మనకి. ఎక్కడ కూడా గ్యాప్ లేకుండా ఆల్ ఓవర్ శారీ మొత్తం ఈ డిజైన్ కంటిన్యూ అవుతుంది. అండ్ అలాగే మనకి బార్డర్స్ వచ్చేసి పైన ఉన్నటువంటి బార్డర్ వచ్చేసి మనకి ఒక షార్ట్ బార్డర్ అనేది ఇచ్చారు వేవ్ డిజైన్. అండ్ మనకి రెడ్లో బ్లాక్ పైన మనకి రెడ్ వీవింగ్ కూడా వచ్చేస్తుంది. అండ్ అలాగే కింద ఉన్నటువంటి బార్డర్ని కనుక మీరు ఒకసారి అబ్జర్వ్ చేసినట్లయితే మనకి కొంచెం ఇది మనకి లెంత్ పైన ఉన్నటువంటి బార్డర్ కన్నా కొంచెం లెంత్ అనేది ఎక్కువగా వచ్చేస్తుంది మనకి బార్డర్. ఒక 7-8 inches బార్డర్ అనేది కంటిన్యూ అవుతుంది. అండ్ ఈ శారీకి మనం పళ్ళు చూద్దాం. సో లాంగ్ పళ్ళు అండి. ఓవరాల్గా మనకి బ్లాక్ కాంట్రాస్ట్ వచ్చేస్తుంది పళ్ళు కూడా. అండ్ బ్లౌజ్ కూడా మనకి రెడ్ పైన మనకి కాంట్రాస్ట్ బ్లౌజ్ ఈ విధంగా బ్లౌజ్ ఇచ్చారు. దిస్ ఇస్ ద బ్లౌజ్ అండి బ్లాక్. అండ్ హ్యాండ్ పర్పస్కి యూజ్ చేసుకోవడానికి బార్డర్ కూడా ఎలివేట్ అవుతుంది. సో ఈ శారీ ప్రైస్ వచ్చేసి 4180 rupees మాత్రమే, 4180 rupees మాత్రమే వచ్చేస్తుంది. అండ్ ఇందులోనే ఇంకో కలర్ కాంబినేషన్లో ఉన్నటువంటి శారీ చూసేద్దాం. వావ్, ఇట్స్ అ వెరీ నైస్ కలర్ మెహందీ గ్రీన్ కలర్కి మనకి పర్పుల్ లైన్ కాపర్ సల్ఫేట్ బ్లూ రెండు కలర్స్ అనేటివి వచ్చేసాయి. 2 colors shade మనకు బార్డర్స్ 2 borders అనేది తీసుకోవడం జరిగింది ఈ శారీకి డిఫరెంట్గా. మనం ఒకసారి కింద ఉన్నటువంటి బార్డర్ని ఈ విధంగా చూద్దాం. ఒక బార్డర్ అంతా కూడా మనకి కాపర్ సల్ఫేట్ బ్లూ పైన మనకి మంచి ఫ్లవర్స్ డిజైన్ అనేది ఎలివేట్ అయింది. అండ్ అలాగే మనకి పర్పుల్ షేడ్లో మనకు మ్యాంగో బూటీస్ అనేది మనకి వీవింగ్ అనేది మనకి
గోల్డ్ జరీ వీవింగ్తో డిజైన్ చేయడం జరిగింది. అండ్ బాడీ అంతా కూడా మనకు ఒక లీఫ్ డిజైన్ అనేది మనకి ఈ విధంగా లీఫ్ డిజైన్లో మనకి గోల్డ్ జరీ వీవింగ్ మెహందీ గ్రీన్ వచ్చేస్తుందండి బాడీ అంతా. అండ్ అలాగే పైన వచ్చేసి మనకి ఒక సింగిల్ బార్డర్ అనేది ఇచ్చారు. మన కింద డబుల్ వచ్చింది కదా, మనకి సింగిల్లో పర్పుల్ వచ్చేస్తుంది. అండ్ ఈ శారీకి మనం పళ్ళు కనుక అబ్జర్వ్ చేసినట్లయితే మెహందీ గ్రీన్లో మనకు వీవింగ్ ఉంటుంది ఫ్లవర్స్తో. అండ్ అలాగే మంచి పింక్లో కూడా వచ్చేస్తుంది. దిస్ ఇస్ ద పళ్ళు అలాంగ్ విత్ బార్డర్ కంటిన్యూ అవుతుంది. అండ్ ఈ శారీకి బ్లౌజ్ వచ్చేసి కాంట్రాస్ట్ తీసుకున్నారండి కంప్లీట్గా. మనకి ఈ విధంగా మెహందీ గ్రీన్కి పింక్లోనే మనకి ఈ విధంగా బ్లౌజ్ ఇచ్చారు. అండ్ ఈ శారీ ప్రైస్ వచ్చేసి 4,490 రూపీస్ మాత్రమే కేవలం. అండ్ 4,490 రూపాయలకు వచ్చేసింది. ఇందులోనే ఇంకో శారీ కలర్ కాంబినేషన్ చూసేద్దాము. అండ్ మస్టర్డ్ ఎల్లో, మస్టర్డ్ ఎల్లోకి మంచి ప్యారెట్ గ్రీన్ అనేది మనకి బార్డర్ ఇవ్వడం జరిగింది. పింక్ అండ్ ప్యారెట్ గ్రీన్ హెడ్జ్లో మనకి పింక్లో వచ్చేసిందండి బార్డర్. అండ్ అలాగే గ్రీన్ వచ్చేసింది ఫ్లవర్స్ డిజైన్. అండ్ బాడీ అంతా కూడా మనకి లీఫ్ డిజైన్, గోల్డ్ జరీ వీవింగ్తో లీఫ్ డిజైన్ అనేది ఆల్ ఓవర్ శారీ మొత్తం బాడీ కంటిన్యూ అవుతుంది. అండ్ కింద ఉన్నటువంటి బార్డర్ వచ్చేసి మనకి విధంగా 10 ఇంచెస్ బార్డర్ అనేది ఇవ్వడం జరిగింది గ్రీన్ విత్ మనకి పింక్ షేడ్లో, మంచి రాణి పింక్ షేడ్లో మనకి ఈ విధంగా బార్డర్ ఇచ్చారు. కడ్డీ బార్డర్ అండ్ ఫ్లవర్స్ బార్డర్ అనేది ఎలివేట్ అవుతున్నాయి, 2 బార్డర్స్. అండ్ నెక్స్ట్ ఈ శారీకి మంచి మెహందీ గ్రీన్లో కాంట్రాస్ట్ మస్టర్డ్ ఎల్లోకి మెహందీ గ్రీన్ పళ్ళు అండ్ అలాగే బ్లౌజ్ కూడా కాంట్రాస్ట్ ఇచ్చారండి. ఇట్స్ అ వెరీ డిఫరెంట్ లుక్ కాంబినేషన్ అన్నమాట మనకి. దిస్ ఇస్ ద బ్లౌజ్ అండి. ఈ విధంగా బ్లౌజ్ మనకి బార్డర్ కూడా ఇవ్వడం జరిగింది మంచి మస్టర్డ్ ఎల్లోకి మెహందీ గ్రీన్ వచ్చేస్తుంది కాంట్రాస్ట్ పళ్ళు అండ్ బ్లౌజ్. అండ్ ఈ శారీ ప్రైస్ వచ్చేసి 4,490 రూపాయలు మాత్రమే కేవలం, 4,490 రూపీస్. అండ్ అలాగే ఇందులోనే ఇంకో శారీ కలర్ కాంబినేషన్ చూసేద్దాము. వావ్, మంచి పింక్ అండి ఇది, రాణి పింక్ అండ్ మంచి బ్లూ కలర్, కంప్లీట్ బ్లూ, మనకి ఎగ్జాక్ట్ బ్లూ కలర్ అనమాట. ఇట్స్ అ వెరీ నైస్ కలర్. ఇది ఏదైనా చిన్న చిన్న అకేషన్స్కి కూడా చాలా అద్భుతంగా ఉంటాయి ఈ శారీస్ క్యారీ చేయడానికి. అండ్ బాడీ అంతా కూడా మనకి ఫ్లవర్స్ మోటివ్స్ అనేవి ఆల్ ఓవర్ శారీ మొత్తం కంటిన్యూ అవుతుంది. అండ్ అలాగే బార్డర్స్ వచ్చేసి బ్లూ కలర్ కాంబినేషన్లో మనకు ఫ్లవర్స్ డిజైన్. అండ్ పింక్లోనే మనకి ఒక వీవింగ్ అనేది వచ్చేస్తుంది, థ్రెడ్ వీవింగ్. సో బార్డర్స్ అండ్ పళ్ళు, దిస్ ఇస్ ద పళ్ళు అండి. మంచి బ్లూ కలర్ కాంబినేషన్ పళ్ళు కాంట్రాస్ట్ అనేది ఇవ్వడం జరిగింది పళ్ళు. అండ్ బ్లౌజ్, బ్లౌజ్ కూడా మనకి ఇది హ్యాండ్ పర్పస్లో యూజ్ చేసుకోవడానికి మనకి ఈ విధంగా బార్డర్స్ ఇచ్చారు. దిస్ ఇస్ ద బ్లౌజ్ అండి. కాంబినేషన్, కలర్ కాంబినేషన్ మాత్రం చాలా అద్భుతంగా ఉంది. అండ్ ఈ శారీ ప్రైస్ వచ్చేసి 3,970 రూపీస్ మాత్రమే కేవలం, 3,970 రూపాయలకు మాత్రమే వచ్చేస్తుంది. అండ్ చాలా రీజనబుల్ ప్రైస్. అండ్ ఇందులోనే ఇంకో శారీ కలర్ కాంబినేషన్ చూసేద్దాము. మంచి రెడ్ కలర్ కాంబినేషన్కి గ్రీన్ కలర్ బార్డర్ అనేది కాంట్రాస్ట్లో మనకి ఇవ్వడం జరిగింది బ్లౌజ్. ద సేమ్ టైం మనకు పళ్ళు కూడా కాంట్రాస్ట్లో వచ్చేస్తుందండి ఈ శారీస్కి అంతా కూడా. అండ్ ఇప్పుడు కాంట్రాస్ట్ తీసుకుంటేనే చాలా అద్భుతంగా ఉంటాయి కొన్ని కొన్ని శారీస్ని డిజైన్, వాటి కలర్ కాంబినేషన్ని బట్టి మనకి డిజైన్స్ అనేది తీసుకోవడం జరుగుతుంది కాంట్రాస్టా మనకు సెల్ఫ్ అనేది. అండ్ ఈ శారీకి కూడా మనకు బాడీ అంతా కూడా ఫ్లవర్స్ బంచెస్ వచ్చేసాయి. పైన కింద కూడా బార్డర్ వచ్చేసి గ్రీన్ కలర్ కాంబినేషన్లోనే మనకి రెడ్ థ్రెడ్ వీవింగ్ కూడా వీవింగ్ వచ్చేస్తుంది మనకి. ఈ విధంగా థ్రెడ్ వీవింగ్ వచ్చేస్తుంది రెడ్ అనేది మనకి గ్రీన్ పైన. దిస్ ఇస్ ద పళ్ళు గ్రీన్ కాంట్రాస్ట్లోనే మనకి ఈ విధంగా పళ్ళు వచ్చిందండి అలాంగ్ విత్ బార్డర్ కంటిన్యూ అవుతుంది. అండ్ ఈ శారీకి బ్లౌజ్ కనుక మనం చూసినట్లయితే కాంట్రాస్ట్ బ్లౌజ్ అనేది ప్లెయిన్ ఇచ్చారండి. ఆలో శారీ అంతా కూడా మనకు డిజైన్ ఉంటుంది కాబట్టి ఈ విధంగా మనకు బ్లౌజ్ అనేది ప్లెయిన్ ఇవ్వడం జరిగింది. దిస్ ఇస్ ద బ్లౌజ్ అండి. హ్యాండ్ పర్పస్కి యూస్ చేసుకోవడానికి బార్డర్ కూడా కంటిన్యూ అవుతుంది. సో ఈ శారీ కాస్ట్ వచ్చేసి 3,970 రూపీస్ మాత్రమే, 3,970 రూపాయలకు మాత్రమే వచ్చేస్తుంది. అండ్ ఇందులోనే ఇంకో కలర్ కాంబినేషన్ శారీ చూసేద్దాము. మంచి మస్టర్డ్ ఎల్లోకి పింక్ కలర్ కాంబినేషన్ బార్డర్ అనమాట. మస్టర్డ్ ఎల్లోకి బ్లూ కానివ్వండి, పింక్ కానీ చాలా అద్భుతంగా ఉంటాయి లుక్ వైజ్గా. మనం ఇందాక బ్లూ చూసాం మస్టర్డ్ ఎల్లోకి, ఒకదానికి మనకు బ్లూ వచ్చింది, రెడ్కి మనకు బ్లాక్ వచ్చింది, బ్లాక్కి రెడ్ అంటే డిఫరెంట్ డిఫరెంట్గా బార్డర్స్ కూడా అలా చేంజ్ అవుతూ ఉన్నాయి డిజైన్స్ కానివ్వండి. అండ్ మస్టర్డ్ ఎల్లోకి మనకు బాడీ అంతా కూడా ఫ్లవర్స్ బంచెస్ అనేది కొంచెం బిగ్ బిగ్ లీఫ్ డిజైన్ అనేది బంచెస్ మనకి
ఆల్ ఓవర్ బాడీ అంతా కూడా ఎలివేట్ అవుతున్నాయి. అండ్ బార్డర్ వచ్చేసరికి మనకి పింక్ పైన మనకి చిన్న చిన్న లీఫ్ డిజైన్ అండ్ అలాగే మనకి చాలా పెద్ద సైజులో ఉన్నటువంటి లీఫ్ డిజైన్ కూడా ఇవ్వడం జరిగింది ఆల్ ఓవర్ బార్డర్ అంతా. అండ్ పైన ఉన్న బార్డర్ వచ్చేసి మనకి టెంపుల్ డిజైన్ అండ్ చిన్న చిన్న లీఫ్ డిజైన్ అనేది చెక్స్లో మనకి ఇచ్చారు డిజైన్. అండ్ ఈ శారీకి పళ్ళు చూద్దాం. దిస్ ద పళ్ళు అండి, కంప్లీట్గా బ్రోకెట్ వచ్చేసింది మనకి పళ్ళు. అండ్ మస్టర్డ్ ఎల్లోకి పింక్లో మనకి పళ్ళు అండ్ కాంట్రాస్ట్ బ్లౌజ్ అనేది కలర్ ఈ విధంగా బ్లౌజ్ తీసుకున్నారు మస్టర్డ్ ఎల్లోకి పింక్. అండ్ హ్యాండ్ పర్పస్కి యూస్ చేసుకోవడానికి మనకి బార్డర్ కూడా ఇవ్వడం జరిగింది. సో ఈ శారీ కాస్ట్ వచ్చేసి 3,750 రూపీస్ మాత్రమే, కేవలం 3,750 రూపాయలకు మాత్రమే వచ్చేస్తుంది. అండ్ బెనారస్ సమల్ సిల్క్ శారీస్ అండి. కలర్స్ కానివ్వండి, డిజైన్ చాలా అద్భుతంగా ఉన్నాయి. మీరు షాప్ని విజిట్ చేస్తే మీరు కలర్ కాంబినేషన్స్, డిజైన్స్, చాలా వెరైటీస్ చూడొచ్చు. లేదు మేము షాప్ని విజిట్ చేయలేము అనుకున్నవారు కింద స్క్రోల్ అవుతున్న నెంబర్కి వాట్సాప్ చేయండి. అండ్ అలాగే ఈ ఎపిసోడ్లో మీకు నచ్చినటువంటి శారీ కనుక ఏదైనా ఉన్నట్లయితే స్క్రీన్ షాట్ తీసి మాకు వాట్సాప్ చేయండి, మేము అది కొరియర్ చేయడం జరుగుతుంది. అండ్ అలాగే మా విజయప్రదేశ్ వారి 3 బ్రాంచెస్ ఉన్నాయి, కొత్తపేట అండ్ అశోక్ నగర్. ఇప్పుడు హైదర్ నగర్ బ్రాంచ్ అనేది జెయింటు మెట్రో స్టేషన్ దగ్గర 689 పిల్లర్ నెంబర్ ఆపోజిట్లో ఉంటుందండి. అండ్ కింద వాట్సాప్ నెంబర్కి కనుక మీకు ఏ డౌట్ ఉన్నా బ్రాంచ్కి సంబంధించి కానివ్వండి. అండ్ డిఫరెంట్ ఎక్స్క్లూజివ్ కలెక్షన్స్ కోసం కూడా మీకు ఎలాంటి డౌట్ ఉన్నా చిన్న వాట్సాప్ మెసేజ్ చేయండి, మేము ఈచ్ అండ్ ఎవ్రీథింగ్ డీటెయిల్స్ అనేది ఇవ్వడం జరుగుతుంది. చూసారు కదా, మరి ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.